పుట్టిన దగ్గర నుంచి అమ్మ కోసం, నాన్న కోసం, పెంచిన బాబా కోసం, స్నేహం కోసం, చివరికి ప్రేమ కోసం వెతుకుతూనే ఉన్నాను. ఇప్పటి వరకు నా బ్రతుకంతా ప్రేమ రాహిత్యంలోనే గడిచిపోయింది. పంచడానికి ఎదుట ఒక్క మనిషి కూడా లేకపోయాడు. ప్రేమ అనే మాటకి 2 అక్షరాలు ఉన్నట్టు లైఫ్లో మనిషి, భావం అనే 2 విషయాలు ఉన్నాయి. ఇప్పటి వరకు మనిషే ముఖ్యం అనుకున్నాను, కానీ మనిషిలో ఉన్న భావమే ముఖ్యమని ఇప్పుడే తెలిసింది. ఈ భావమే నాలో ఒక పాటగా మిగిలిపోయింది. కానీ పాటని మర్చిపోయి ఎవరెవరి కోసమో నా ప్రేమని ఖర్చు చేశాను. చివరికి నా పాటని అభిమానించే వాళ్ళందరినీ మర్చిపోయాను. అరవింద్, అక్షర వాళ్ళ నాన్నకి భయపడి నన్ను దూరం చేసుకోవడం నిజమైన ప్రేమ? ఆడవాళ్ళు ప్రేమించేంతవరకు భయపడతారు, ప్రేమించాక భయపడరు. అది ఆ దేవుడికైనా సరే. బీచ్లో కాళ్ళ మీద పడి ప్రేమని అడుక్కుంటుంటే మాటలతో నా గుండెని ముక్కలు ముక్కలుగా చేసి ఇసుకలో కలిపేసింది. నిజమైన ప్రేమ త్యాగం చేస్తుందని అక్షర అంది, కానీ అప్పుడు అర్థం కాలేదు. ఇప్పుడు అర్థమైంది. దేవుడు ఈ భూమి మీదకి నన్ను ఎందుకు పంపించాడు నాకిప్పుడు అర్థమైంది. నా టార్గెట్ నాకు స్పష్టంగా కనిపిస్తుంది. ఇక నా పాటనే ఆరాధిస్తాను, ప్రేమిస్తాను. ఎంగేజ్మెంట్ జరిగిందంటే సగం పెళ్లి జరిగినట్టే. అక్షర నీదే అరవింద్, తీసుకో. ఆగు బావా. కాలంతో ప్రయాణించి బొగ్గు వజ్రమైంది, ప్రేమలో ప్రయాణించి సిద్ధాంశ్ బుద్ధుడయ్యాడు. వెళ్దాం పద. అక్షర నువ్వు ఆగు. సిద్ధాంశ్, స్టాప్ ఇట్, ఇనఫ్. అక్షర అడిగినట్టే నేను లైఫ్ లాంగ్ తనకి బెస్ట్ ఫ్రెండ్గానే ఉంటాను. అదెలా ప్రూవ్ చేస్తావు? మీ మ్యారేజ్ ఫంక్షన్కి నేను ఒక పాట పాడతాను. అదే నా తొలి పాట. ఆ పాటే మీ పెళ్ళికి నా ప్రేమ కానుక. ఆల్ ది బెస్ట్. ఆ క్షణాన నిజమైన ఫ్రెండ్ సిద్ధుగా మారి అక్షర బాధని పంచుకోవడానికి ఫోన్ చేశాను. నీకెన్నిసార్లు ఫోన్ చేశానో తెలుసా? ఎందుకు స్విచ్ ఆఫ్ చేశావు? నేను అర్జెంట్గా కలవాలి, నీతో మాట్లాడాలి. ఎక్కడున్నా? ఎక్కడికి వెళ్ళలేదు అక్షర, ఇక్కడే ఉన్నాను. ఒక్కసారి వెనక్కి తిరిగి చూడు. నేనే సిద్ధాంజని, నీ ఫ్రెండ్ సిద్ధుని. ఊరుకో అక్షర, ఏంటి చిన్నపిల్లలా ఏడుస్తున్నావు? ఊరుకో. మీ మగాళ్ళు మోసం చేసి ఏడిపిస్తారు, త్యాగం చేసి ఏడిపిస్తారు. సారీ అక్షర, నీ చిన్ని హృదయాన్ని గాయం చేశాను. ప్లీజ్ ఫర్గివ్ మీ. మరి సిద్ధాంత్ని ఎప్పుడు పరిచయం చేస్తున్నావు? రిసెప్షన్ లో మీరే పాడుకోవడం బాగోదేమోనండి. అందరూ వెయిట్ చేస్తున్నారు, మీరు డ్రెస్ చేంజ్ చేసుకుని రండి. ఓకే. ప్రేమ పాట నాలో నా పూల తోట అంటున్న